world, there's an isle of mystery and awe. A secret key is needed if you wanna go. It's like a fantasy so close, yet so far. But I will reach it fast, just like a shooting star. Some of them will tell me that I won't. If I can dream it, I can make it, I will say out loud. Show your courage even when the world's in doubt. The sun is well within our reach, so fly up high and scream. Let's go! When we go together, we will rise and soar. Hand in hand and united, we're gonna make a better world. When we go together, we will rise and soar. Find that island of mystery, our one and only goal. 100倍个鴛鴦子，萬事通。 麼个事情？ 摎𠊎查鳥仔。 做得，無問題。𠊎查詢著个資料係，短羽貓頭鳥，佢係飛來尋獵物个。 哇哦，還特別哦！𠊎乜想愛飛。 卡卡，無成毋記得了係？跳到桌頂去，想愛飛，結果煞跌下去了。 卡卡！ 𠊎乜記得了，你差一息仔著傷，好得阿仙過去救你哦。 該在該央時無仰仔。 因為阿麗做个一夾，害佢險險受傷了，大家毋記得了係？ 𠊎希望卡卡做得飛起來，𠊎正摎佢做吔仔。 毋確定這擺有做好係？ 哇！ 結果一夾跌忒，佢就跌下來了。 哦，哦，卡卡，哎喲，哎喲！ 好得阿仙牯有救著佢，係無佢就受傷了。 𠊎一想啊著這，就知著好得有阿仙牯呢。 也無麼个囉。 哦，有任務哦！萬事通，係麼个事情哦？ 查案件，鴛鴦子一像堵著麻煩了。 哦，做麼个細鴛鴦企到恁高呢？ 哦，愛細義囉！若係跌下去，愛仰結煞啊？ 卡卡，𫣆來去！ 哦，卡卡，你愛先共下去救佢著無？好，𫣆這兜共下來，來去哦！ 哦， 哦，行了。 𠊎乜愛去。 𠊎兜有一隻任務，大家來去，大家共下行，加油哦！不管仰仔，出發了！森林偵探阿美牯，好奇个。 卡卡，到頭中去个阿麗。 紳士个阿仙牯。 𫣆俚大家向前行，向前行。 卡卡！媽媽。 哦，細義哦！ 佢就愛跌下去了。 有麼个辦法做得分佢毋會著傷哦？ 啊，𫣆做得用怪手啊！ 啊，著，用怪手！卡卡，你仰久變到恁聰明了呢？怪手準備好，愛出發了！ 𠊎毋會離開這位，𠊎愛等媽媽轉來，無媽媽轉來會尋毋著𠊎。 哦，𠊎看，𫣆應該愛先尋著細鴛鴦个媽媽正做得。 這隻想法乜好哦，佢可能在附近个麼个地方啦，𫣆來喊佢看啊！ 鴛鴦媽媽，你在哪啊？若个細鴛鴦在該有樹頂高等哦。 噓，恬恬，莫分人知𫣆个竇。 哈？佢就係鴛鴦个媽媽？ 媽媽，𠊎个寶貝。 媽媽。 𠊎个乖寶貝，毋使愁，媽媽在這片。 這係鴛鴦个竇啊！ 係啊，樹空仔係該兜鴛鴦秘密个竇哦。 無毋著。 做麼个若竇愛起到恁高，毋係在較低个河壩脣哦？ 係愛保護鳥子个安全。 紅娘啊，𠊎兜係恁適合對方，𠊎愛你哦。 哦，𠊎乜愛你，老公。這粒卵應該會孵出來耶。 哦，愛遽遽來尋一隻竇仔啦。 愛尋一個鬆爽个所在，保護鳥子个安全。 較高个位所較好，恁呢山貓摎浣熊就弇毋上來咧。欸，餔娘，這頭樹仔做得無？ 做得。走開！這係𠊎个樹空，你做毋得來佔𠊎頭！咕咕咕咕咕咕。 餔娘，這頭樹仔做得無？ 啊，你兜定著枵壞忒了吼！𠊎寶貝愛跈這大，別个所在都毋好去，𠊎會保護你兜仔。 餔娘，這片做得無？這兜樹係空心个，會忒高無？ 毋會，這當讚，因為佢當高，無人會知𫣆个鳥子就在這。 該恁仔，綿羊媽媽就愛自家照顧鳥子了。 哦，係啊。 餔娘啊，你應該當𤸁吼，希望𠊎做得𢯭手孵卵，㧡𠊎仔喲。 嗯？該係麼个？對華麗个羽毛來看，係一隻公个綿羊。佢當像愛飛走了，𠊎愛煞煞去摎佢捎倒來。呵！ 唉，𠊎應該離開了啦。係講𠊎留下來，𠊎靚靚个鳥母會醒來要抱，佢就會來破壞𠊎兜个鳥竇。為著細鳥子，𠊎定著愛離開啦。 這就係吾老公離開个原因。𠊎生卵，還過孵仔一隻月。這下吾个鳥子就愛孵出來了。 哇，你真經分𠊎當尊敬！ 也無麼个啦，𠊎這下愛做兜仔像阿姆會做个事情。你看，𠊎定著愛帶等吾細人仔去河壩。 毋過，若个鳥子還恁細隻，正出世定定，根本就還毋曉飛。 毋使愁，𠊎會用怪手摎佢兜平安送到河壩脣。 非常承蒙若个建議，𠊎想細鳥子定著愛自家跳下來。 毋過有當多動物會摎若个細綿羊食忒呢。 𠊎知有當多動物愛食吾个細鳥子，你做得照顧佢兜，一直到佢兜做得安全離開無？ 無問題，交分𠊎兜，這下開始，𠊎兜會保護細綿羊。 𠊎兜會保護細綿羊。 無壞人在這片，真經當好。細寶貝，看𠊎仰仔做哦！摎若个翼胛打開來，續等跳下去！ 媽媽，媽媽，𠊎當驚，毋敢跳下去。𠊎乜毋敢跳下去。 𠊎乜當驚啊，毋過若婆識摎𠊎講，係講你勇敢跳下去，這就會變做你第一擺个飛行哦。 哦，媽媽，𠊎試看啊！ 著，就係恁樣，吾个大倈仔，恭喜你第一擺飛起來了！若个翼胛還無罅大，故所還飛無麼起來。毋過有一日，你定著會飛到當好。 哇，𠊎成功了！媽媽，𠊎會像阿哥共樣恁仔飛下去無？ 做得啊，勇敢去飛！ 好啊，媽媽。 就係恁樣，你做到盡好。大家第一擺都係又驚又難呢。毋過係講你無試看啊，就毋會成功。 哇，𠊎做到了呢！ 吾个細寶貝，恭喜你，你飛起來了！ 𠊎成功了！𠊎乜係，𠊎乜係！呀 呼！愛下來無恁該，可能會分樹杈卡著。頭前，無定著有危險个東西，毋過你這兜還係做到了。 哎喲，這現飛起來像正孵出來个綿羊子哦！綿羊子等𠊎下，𠊎石虎來尋你哦！ 哦，阿姆哀，𠊎鼻著綿羊細鳥子个味緒，𠊎去摎佢兜全部食淨淨。 一隻山乜會影響佢兜。 蛇哥乜愛爬到該片了。 愛仰結煞哦？綿羊媽媽，做得較遽兜仔無？ 哈，吾滿子仔還在頂高呢。 阿力、阿仙姑，來𢯭手哦！ 好，遽遽出發！ 嘿，山貓仔來捎𠊎啊！ 欸，遽來捉𠊎啊！ 麼个？看𠊎爪仔个厲害！無命个啦！你兜走去哪啊？莫走啦！ 欸，實在還好笑哦！ 你在笑𠊎係無啊？ 欸，莫搞𠊎啦！欸，救命啊！ 𠊎个兄弟都跳下去了，賰𠊎一個。 滿子仔，勇敢兜仔，跳下來！ 無毋著，𠊎乜做得到。 著，你做到盡好！老公，𠊎保護好𫣆个鴛鴦子了，也堵好得𫣆安全个竇。細寶貝个第一擺飛行都成功了。這下𠊎兜愛去河壩了。 𠊎做到了！ 阿皮牯、卡卡、阿麗、阿新牯，承蒙你兜！ 鴛鴦子第一擺飛行成功！ 哈哈，恭喜哦！ 阿比，有河壩！ 卡卡，摎核神尋𠊎兜共下泅水。𠊎做得教你兜仰仔飛哦 ！𠊎來教你！𠊎乜係，𠊎來教 ！𠊎來教啦！𠊎來啦！𠊎較會！ 恭喜卡卡升級！ 卡卡卡！ I'm still a curious little soul. I do not know what my tomorrow brings me. Will I reach my goal? Every step on winding roads, full of doubt and fear, but I will keep on moving. Yes, I can, yes, I can, can, can. I know I fall at times, but I'm gonna rise. I'm ready to soar high up in the sky.